އަސްމަދުބެ ގަޑި ޖެހެނީ. ދެން ތަންކޮޅެއް ބޮޑުވަރު ނުހުރި. މި ތަންކޮޅެއް އަވަހަށް ދޭބަލަ. މި ތަންކޮޅެއް އަވަސްކޮށްލަބަލަ. އޭ، ކީއްވެ ގަޑި ޖެހުނީ؟ ގަޑި ޖެހޭނެނު. ބައްތިރަގެ މުސްކުޅި ދެމީހުންނާ ހެދި. އެމީހުން ކީއްކުރީ؟ އެ މުސްކުޅި ފިރިހެން މީހާ ދޮރު ހުޅުވަން މިނެޓެއް. އޭނަ ފައިބަން 2 މިނެޓު. އެތެރެގެން އަންހެން މީހާ ނެރެން 3 މިނެޓު. ދޮރު ލައްޕަން އަނެއްކާ މިނެޓެއް. އެ ސަކަރާތެއް ބަލަން އިންނަން ޖެހުނު އެތައް އިރެއް ވަންދެން. ދެން އެހެންވީމަ ގަޑި ޖެހޭނެނު. ކަލޭ އެކަނި އުޅެން އޮތް ތަނެއްތަ މީ؟ އެކަނި ހާލާގަ ނޫޅެވޭއިރުގަސް ޖެހޭތަ ޓެކްސީއަށާ ދުއްވާ އެއްޗެއްސަށާ އަރާ؟ އެހެން މީހުންނަށް ހުރި އުނދަގުލެއް މި ޖެހެނީ. އިރުފާނު ބުނަން ވާހަކައެއް. ކަލޭ އެބަޖެހޭ ކެތްތެރިވާން. ކެތްތެރިވާށޭ؟ ކަލޭވެސް ނިކަން މި ޓްރެފިކުގަ ޖެހިލަބޭ. މަވެސް ޖެހެމޭ ޓްރެފިކްގަ. ދުވަހަކުވެސް ބަރުގޮނެއް ނާޅަން. އަދި ބުނަން، ކެތްތެރިވުމުގެ އިތުރަށް ކަލޭ އެބަޖެހޭ މަގުމަތީގެ ހާލަތު ދެނެގަންނަން. ކީއްކުރަން؟ ތި ހުރިހާ ކަމެއް ބަލަމުން ދުވަން ވެއްޖިއްޔާ މަ އޮންނާނެ ސައިކަލާ އެއްކޮށް ފިހާރައިގެ ދޮރަށް އަރާފައެއްނު. ކަލޭވެސް ދިޔައީމެއްނު ބެންކޮކަށް. ހޯ، ދެން ކިހިނެއްވީ؟ ކަލެއަށްވެސް ފެނިފަ އޮންނާނީ އެތަނުގެ ޓްރެފިކް ހާލަތު. ޔަގީން ތިބުނާ ބެންކޮކުގެ ޓްރެފިކްގަ ޖެހިފަ ތިބޭ މީހުންވެސް ތިބޭނެ ހަމަ ކުދި ކިޔާލަ ކިޔާ. މިރަށަށްވުރެ މާ ބޮޑު ރަށެއްގެ ވާހަކަ މިދައްކަނީ. އެކަމް ދުވަހަކުވެސް ކަލޭހެން ބަރުގޮނު އަޅާ އަޑު އެހިންތަ؟ ކީކޭ ކިޔަން ތިއުޅެނީ؟ ކިހިނެއް؟ 12 ކިޔާ އެއްޗެއް ގަޑި ކިޔާ އެއްޗަކުން ޖަހައިފި. މަޑުކޮށްލާ. ބްރޭކަށް ދޯ؟ އާ. ހިނގާ. ކަންތަކާ ޖެހުނިއްޔޭ. މީ ދެން ކޮން ވަގުތެއް މުދާ ބާލާ؟ އޭ، ކެތްތެރިވެބަލަ. ކެތްތެރިކަން ދައްކާނެ ބެންކޮކު މީހުން. އޭ، ބަނޑުހައިވެފަ މި ތިބީ. ތަންކޮޅެއް އަވަސްކޮށްބެޔާ. ބަލަ، ތި އެޅިޔަސް މަގުފުޅައެއް ނުވާނެ. ބަރުގޮނު ނޭޅި އެމީހުން މަސައްކަތް ކުރާނެ އެމީހުންގެ ފިނިހަކަ ދުވެލީގަ އަބަދުވެސް. އެކަން ކުރަން ވެސް ތިބީ އިންސާނުންނޭ. ހަމަޖެހިބަލަ. އެމީހުންނަކީ އިންސާނުން ވިޔަސް ދެން ތިބި މީހުންވެސް ޖެހޭނެ ދޯ ބަލާލަން. އެމީހުން އެތާ މަޑުކޮށްގެން އެތިބީ މަޖާ ކުރަންތަ؟ އެމީހުން އެ ހިދުމަތް ކޮށްދެނީ ދެން ތިބި އެންމެންނަކަށް ނޫންތަ؟ ހިދުމަތެއް؟ އެމީހުން އެ ކުރަނީ ޖެއްސުން. ފިހާރައިން އެއްޗެއް ގަންނަން ދާއިރު، އެއްޗެއް ލިބެން ނެތިއްޖާމު، އެކަމާ ވެސް ކަލޭ ހަޅޭލަވަފާނެ. ސަލާމަތެއް ނެތެއްނު. އާ، ހުރިހާ ޒަމާނެއްގަވެސް ހަޅޭލަވާ އަޑުގަދަކޮށްގެން ކަންތައްތައް ވާނެ. ސައިކަލެއްގަ ވެއްޖެ އަޅާނީ ބަރުގޮނު. ކީކޭ ދޮންތާ؟ ބައްޕަ ކިހިނެއްވީ؟ ސްޓްރޯކެކޭ؟ ކޮންތާކު، ގޭގަތަ؟ އާ، މި ދަނީ. މަޑުކުރޭ، ޓެކްސީ އަންނަނީ މިހާރު. ކޮބާ، ލަހެއް ނޫނެއްނު. އެއޮން އައީ ޓެކްސީ. ހިނގާ ދާން އަވަހަށް. ހިނގާ. ބޭބެ ކޮން ބައްޔަކަށް ބޭސްކޮށްލާފަ ތި؟ އެއީ ހާޓް އެޓޭކެއް ޖެހިގެން އޮޕަރޭޝަނެއް ކޮށްލީ. ކީއްވެ އިންޑިއާ ނުދިޔައީ؟ ލަންކާވެސް އޮތީނު. މިއަދު ބޭބެ ދަނީ ހިތުގެ ފަރުވާ ހޯދަން ބޭރަށް ދާކަށް ނޫން. ރާއްޖޭގެ ހޮސްޕިޓަލަކުން ކާމިޔާބު ހިތުގެ އޮޕަރޭޝަނެއް ކޮށްގެން ގެޔަށް ގޮސް އަރާމުކޮށްލަން އެދަނީ. ހިތުގެ އޮޕަރޭޝަނެއް؟ މި ރާއްޖޭން؟ އާ، މިތަނުން. މި ރާއްޖޭން ހަމަ. އަހަރުން ކިރިޔާ ކަމެއް ވިޔަސް މަރާ މަގޭ އާއިލާ ނައްޓާނީ އިންޑިއާ ނޫނީ ލަންކާ. ބައްޕަ ބަލާގެ މަޑުމަޑުން އިނގޭ. ބަލާގެ. މީ ބަލިމީހެކޭ. ކީއްވެތަ ކެތްތެރި ނުވެގެން ތި އުޅެނީ؟ ބަލިމީހުން ވެސް އުޅޭނެ ކަމަށް ދަނެގެން އުޅެބަ. މިހާރު ވިސްނިއްޖެ ދޯ؟